আমি অউ মাত্র তানরে লইয়া রুয়ানা দিলাম, তুমার বাড়িত যাইতাম। দূর হারামজাদা, এমনেউ বাড়ির মাঝে কত ঘটনা ঘটে, তানরে লইয়া বাড়িত যাইবার লাগি তোরে কে কইছে? কারবারি গরো, কারবারি। আচ্ছা যাও, পথো তুমারে পাইলছি, ভালা অইগেছে। এরে হুনো, ও তাইন অইলা গিয়া English madam. How are you, sweetie? I am fine. Okay, okay. Nice to meet you. হ্যাঁ? Nice to meet you. ও, নাইসুদ্দিন অইলো আমার ভাতিজার মিন্টু। বিয়ানীবাজারর ফ্রিজর দোকান, চিনি, চিনি তারারে। ভালা মানুষ। জি, জি। কিতা কইলা আপনে, হি? আহা, অততা বুঝার দরকার নাই রে। হুনো, অউ বয়সো যে মুরব্বি মানষে অতখান কইতা পারছইন, বুঝছো নি? এর লাগি তানরে very, very thanks. ও বন্ধাই, ওই ইংলিশ ম্যাডামরে পাওয়ার কন্ডিশনটা কুইক কুইক কইলাও। কন্ডিশন অইলো গি দুইটা, 1 নম্বরটা অইলো গি কন্ট্রাক্ট ম্যারেজ আর 2 নম্বরটা অইলো গি রিয়েল ম্যারেজ। ও মানে, কন্ট্রোল ম্যারেজ আর রিয়েল ম্যারেজ, ইগুন কিতা দুইটা হালালও অয় নি? এরে কটাই ভাই, একটা হালাল, একটা হারাম। হালালো পয়সা একটু বেশি পড়ে। দূর বেটা, এবলা লাগুক না কেনে, কটাই মিয়ার টেকা পয়সার কিতা অভাব আছে নি? ঠিক আছে কটাই ভাই, তুমি রিয়েল ম্যারেজ করার লাগি তৈরি থাকো। না, না, তাইন মুরব্বি মানুষ, তানরে রিয়েল ম্যারেজ করলে আমার মান সম্মান থাকবো নি? কেনে, কেনে, কেনে? রিয়েল ম্যারেজ কিতা শরমর কুন্তা নি? হায় রে হায়, ইগু রিয়েল ম্যারেজ নায় বা, রিয়েল ম্যারেজ মানে অইছে গি অরিজিনাল বিয়া। ওই, ওই, অখান আমিও কইতাম চাইরাম, ম্যাডামর তো কুনু আপত্তি নাই। But, I mean, you are good man. মাই গো, রাজি অই যাও, কটাই মিয়া কিন্তু কম নায়, বুঝছো নি? রাজি অইলে লাভ অইবো। ওকে, আমি রাজি। চাচা, আপনে মাত কথা আগুয়াউক্কা। আলহামদুলিল্লাহ। আচ্ছা, তে আর আমরা অখন যাই, পরে বিস্তারিত আলাপ করমু, আইউক্কা। ওকে, tata, bye bye. টাটা, বোন, বোন, প্রেমিকা, প্রেমিকা, টাটা। কটাই মিয়া, ও কটাই মিয়া, জলদি বারইয়া আও বা। কটাই মিয়া। ও চাচা, আব্বা বাড়িত নাই বা। কিতা অইছে মন্তাজ ভাই? কিতা অইছে কইরায় নি? আমার নাই 1750 আর তুমার নাই যা যা জামাই। ই কিতা কইন আপনে? আমি ঠিকউ কইরাম, মনাই ঘটকে আমার নিছে টেকা আর তুমার নিছে ডেকা। কিতা যে মাতইন ভাইসাব, আমরা তো গরু ফালি না, আমরার কুনু ডেকা নাই। তুমার ডেকার কথা কইয়ার ভাবি, তুমার ডেকা কটাই মিয়ার কথা। সুন্দর করি মাতইন চাচা, আব্বারে ইতা কিতা কইরা? আর ঘটনা কিতা? বাবারে, ঘটনা অইছে স্টুলেস, মানে স্টুডেন্ট, পাশ করা কইন্যা, আর তোর বাপে দিছে আমারে বাস। বুঝিলাইছি কিতা কইরা, সামান্য অপেক্ষা করইন, খালি আমার ভাইটা বাড়িত আইউক। ভাই আউক কিবা না আউক, এতে আমার কুনু যায় আসে না। তুমার বুড়ারে কইও আমার ইংলিশ ম্যাডামরে ভুলিলাইতা। ছি চাচা, আপনেও কিতা আব্বার লাখান অউ ফুড়ির লাগি পাগল অইগেলা নি? তুই কিতা বুঝবে? ইগু সৌভাগ্যর চাবি, ডাইরেক্ট লন্ডনর টিকেট। হ্যাঁ, লন্ডনর টিকেট? বয়সের যে অবস্থা, মরার টিকেট তো মনে অয় রেডি অইগেছে। এক মাত দিলায় রে গো ভাবি, মন্তাজ আলী এখনো যৌবনর কুটাত পাড়া মারছইন, আর তুমি উঠিয়া কইরায় মরার টিকেট রেডি। আর মাতিও না, চাচি মরার অইলো না 40 দিন, হারছো তুমি বিয়ার লাগি 1750 টেকা খরচ করিয়া। মানলাম তোর চাচির 40 দিন অইছে না, অইলে তোর মা তো এখনো আটি কলার গাছর লাখান খাড়া, তার বাদেও তোর বাপ পাগল অইলা কেনে? ইতা চিন্তা তুমি করা লাগতো নায় রে বা, আমরার চিন্তা আমরা করমু। ঠিক কথা কইছে আমার ফুয়ায়, ইতা আমরা চিন্তা করমু। ঠিক আছে, তাইলে তুমার জামাইরে কইও মন্তাজ আলীর পথর কাটা অইয়া খাড়া অইতা না, নাইলে মন্তাজ আলীরে খুন করতে বাধ্য অইমু, যাইরাম। আল্লাহ রব্বুল আলামিন, আমি ম্যাডামরে চাই, লন্ডনও চাই, আমি কুনুটা হাতছাড়া করতাম চাইরাম না। তুমি তো চাইলেও আমার আতর মুঠিত দিতায় পারো, কিতার লাগি ফিসকা ফিসকি করাইরায় রে আল্লাহ, আমারে দিলাও। আল্লাহ, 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 তুমারে ডাকিয়ার রে বা, দিলাও, দিলাও। ওই যে মানষে নিতা গিতে আর আমারে দিলে তুমার সমস্যাটা কই? হুনছি রে বা, দাড়ি পাকনা মুরব্বি অকলর দোয়া তুমি ফিরাইয়া দেও না। বউত আগে আমার দাড়ি পাকছে রে বা, হুরু থাকতে পাকি গেছে রে বা আল্লাহ। অউ হিসাবে তুমি আমারে কবুল করো আমার কথা কনাই। আমিন। ইয়া আল্লাহ, আমার জানা মতো কটাই মিয়া বড় ভালা মানুষ, তুমি তানরে বেহেস্ত নসিব করো। আমিন। এই হারামজাদার ফুয়া, আমি এখনো মরছি না, আমার বেহেস্ত নসিব অইছে না, কইতে পারো কথা আল্লাহ কবুল করো। সরি, সরি কটাই ভাই, আমি তো ইমোশনাল পয়েন্টো হামাই গেছলাম। অইছে বাদ দে, অখন ক ইংলিশ ম্যাডামর খবর কিতা? ম্যাডাম তো তুমার লাগি পাগল, কিন্তু আমি ডরাইয়ার তুমি অত টেকা দিতায় পারবায় নি। কেনে পারতাম না? এই, এই হারামজাদা, কটাই মিয়া পাকিস্তান আমলর ধনী বে। অউ সময় আমার দাদায় লাখর বাত্তি জ্বালাইতা। বাবারে পুতরে, হিতা বুলি বুলিও না, বুঝছো নি? অখনকুর মাতো আও, কত লাখ দিতায় পারবায় অখান কও। এরে হুনো, তে রুয়েলর দাম কত ক? রুয়েল? রিয়েল ইগু কেগু বা? কার কিতা, ই মানুষটার নাম ইখানো উঠলো কেনে? দূর বেটা, ইগু মানুষ নায় বে। তুই নু কইলে ইংরেজিতে রুয়েল অর্থ অরিজিনাল। হায় রে আল্লাহ, রুয়েল নায় বা, real, real marriage, ইকটা অইলো গিয়া সত্যিকারর বিয়া। ইতা আমি জানি, তুমি কইয়া দেওয়া লাগতো নায়। আমি আইটিটিএস কমপ্লিট করছি। হায় রে বা আল্লাহ, আইটিটিএস নায় রে বা, ভুল কইরে। এই, এই হারামজাদা, মুখ বন্ধ কর। তুই মাস্টরি কররে না রায়বারি কররে, অখান আগে আমারে ক্লিয়ার করি পয়লা ক। I am very sorry কটাই ভাইয়া, রাগ করিও না, আমি তো তুমার বালার লাগিউ কইয়ার। অইছে, আর বালাই করা লাগতো নায়, কামর মাত মাতো। মোট কত টেকা দেওয়া লাগবো অখান কও। তুমি নিজর মানুষ, অউ মূলে মূলে থাকি যাও, 10 লাখ টেকা দিলাইও। ইতা আর কেউরে কইও না। ইতা কারে কইতাম? এরে হুন, খালি রুবেলর মার অনুমতি খান নেওয়ার লাগি তানরে একটু শক্ত করি ধরছি, আর একটা পশু পঙ্খিও জানে না। Very good mister কটাই ভাই, এবলা কও টেকা কিলান পাইতাম? ই ব্যাপারে অখন তোর লগে কুন্তা মাততাম চাইরাম না, আমার অনেক কাম আছে, ই বিষয় লইয়া যুদি মাততে আমি পরে মাতমু কইয়া। আচ্ছা, হুনো, দেরি করিও না, বুঝছো নি? পাত্র আরো অনেক আছে। এরে আমারে নেওয়া কটাই ভাই, খাড়া অও। আমি কেমন হইতে এরি, আমার পাগল মনে লয় না ঘর বাড়ি, আমার পাগল মনে। ইয়াল্লা, ম্যাডাম দেখি আইজ একলা। কেমন আছেন madam? I am very fine, but you? বাট্টি কিতা কইন ম্যাডাম, আমি তো আমরার গাঁওর মাঝে সবচাইতে লাম্বা এবং সুদর্শন। কটাই ফুয়াটাও মন্দ নায়, যে স্মার্ট আছে। কটাই ইগু ফুয়া নায় গো ম্যাডাম, ইগু অইলো গি বুড়া টনটনা। অউ যে আমরার গেরামো হিল বড়ুয়া বাঁশ চিনো নি, ফাকনা যে একবারে টনটনা, অউ হলো অইলো কটাই। কিন্তু মানুষটারে যে মায়া লাগে, নাদুস নুদুস চেহারা। হায় রে হায়, বুঝইন না নি, ই বুড়ার শরীলো খালি পানি, গরুর ঔষধ খাইয়া শরীল বান্ধাইছে। বাট মনাই চাচা তো বেটারে কথা দিলাইছইন। অতা একটা মাত অইলো নি, আমার গেছ থাকি 1750 টেকা নিয়া আমার অনলাইনো নাম রেজিস্ট্রেশন করছে। অনলাইনো তো দেখলাম কটাই ফুয়ার নাম। আবার কইন কটাই ফুয়া, ইগু ফুয়া নায় গো, ও ম্যাডাম, ইগু বুড়া, বুঝছইন নি? তার ফুয়া আমার চাইতে বড় অইয়া হারছে। ওহ, কটাই, আসলেও ফুয়াটা খুব ভাগ্যবান, কারণ অউ বয়সে তানর ফুয়াও আছে নি। ও মাই গড। হায় রে হায়, খালি কটাই, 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 বুঝছইন নি? মন্তাজ কইন যে, মন্তাজে লুঙ্গি পাঞ্জাবি ছাড়িয়া শার্ট প্যান্ট পিন্দিয়া আটইন অউ তুমার লাগি। ও মাই god, I C. ইতা কবে থাকি? 1750 টেকা দেওয়ার বাদ থাকি, বুঝছইন নি? বর্তমানে মন্তাজ আলীয়ে ঘুমর মাঝেও শার্ট প্যান্ট খুলইন না। বাহ মুরব্বি বাহ, হুনিয়া কিছু আরাম অইছে আমার। আপনার তো আরাম অইছে, অইলে আমার একটু কষ্টর। শার্ট প্যান্ট পিন্দিয়া ঘুমানিটা সাধারণ বিষয় নায় ম্যাডাম, অনেক কষ্টকর। আচ্ছা মন্তাজ, তুমি কাইল আবার আইও, আমার কিছু সিক্রেট মাত আছে তুমার লগে। ইয়াল্লা, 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 তুমি আমারে নাম ধরি ডাকছো নি? নিশ্চিত মন্তাজ আলীর লন্ডনর টিকিট কনফার্ম। অবশ্য ইতার সাবজেক্টে আমি মনাই চাচারে লইয়া বইয়া মাতিমু, বিকজ লাখ লাখ টেকার বিষয় তো, বুঝরায়? ইতা টেকা আমি মন্তাজ আলীর লাগি কুনু ব্যাপারও নায়, ইতা তো সামান্য ম্যাডাম। ও মাই god, very nice. ওকে, ঠিক আছে, আইজ আমি যাইরাম গি, কাইল দেখা অইবো। ওকে, বাই। আচ্ছা, বাই। শ্যামল সুন্দর রূপ আমি যেদিন হইতে এরি, আমার পাগল মনে লয় না ঘর। এরে, উবাও, উবাও, অনো উবাও। কই যাইরায় তুমি? যাইরায় কেনে বিয়া করাত? হায় রে হায়, খানো একটা মাত মাতরায়। ই বিয়া তো অইলো স্বার্থর বিয়া। তুমাতানর ভবিষ্যতর লাগি এখান বিয়া করতাম চাইরাম। ও আব্বা, আমরার ভবিষ্যৎ চিন্তা করার দরকার নাই রে বা। আল্লার দোয়াই খান, আমরার ইজ্জত খান আর মারিও না। লন্ডন গেলে তুমাতান ইজ্জত মরতো নায়, ইজ্জত আরো বাড়বো, বুঝছো নি? আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম আসসালাম শালা ভাই। কেমন আছেন দুলাভাই? বুকে বড় জ্বালা। কিসের জ্বালা দুলাভাই? নয়া প্রেমর জ্বালা। এই জ্বালাতে জ্বলে না কোন সানির শালা। আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম আসসালাম শালা ভাই। এই চুপ, চুপ, চুপ করবায় নি তুমরা অখন? কিতা মি হালা, ঘটনা ঘটার সময় আইয়া হারলেউ দেখি তুমি আইয়া হাজির অই যাও। কই থাকি আইলায়? আমার ভাইরে আমি আনছি ফোন দিয়া। ওবা, মামা আইছো ভালা অইছে, আব্বারে জিকার করো যে গাঁও দেশো থাকতাম নি না যাইতাম গি ছাড়িয়া, ই যে অবস্থা লাগাইছইন। হে আবার কিতা কইতো? হে কিতা আমার বিচারি নি? হায় রে হায়, দুলাভাই রাগ করইন না জানি, আমারে ঘটনা খুলিয়া কউক্কা। ঘটনা অইলো গি, স্টুডেন্ট পাস করা, লন্ডনি এগু কইনা আইয়া আমার আতো ধরা খাইলি যে। আর কওয়া লাগতো নায়, আর কওয়া লাগতো নায় দুলাভাই, বুঝিলিছি। তার মানে আমার ভাইগনায় আর আমার বইনে আপনারে সুযোগটা দিরা না। অউ তো তুই বুঝিলাইছস। এবলা তুই ক চাই, মাত্র 12 লাখ টেকায় বিয়া করিয়া বউ সহ লন্ডন, ইতা কিতা মুখর কথা নি? জি না, জি না, ইতা তো ভাগ্যর ব্যাপার। এরে হুন মইনুদ্দিন, তুই যখন বুঝিলাইছস, তে তোর ভাইগনা আর বইনরে বুঝা, আমি কিন্তু তারার বালা পথে আটরাম। হাছা কথা, এই বেটা রুবেল, বাফে যখন তোরে বিয়া দিয়া লন্ডন পাঠাইতা চাইরা, তে তুই যাস না কেনে রে? দূর বা হালা, তুমি এবলা বুঝছো, আমার তিমিল বাইচ্চা বিয়া দিয়া আমি লন্ডন পাঠাইতাম কেনে? কিতা লাগি আমি অউ বয়সো তারে কামো দিতাম? আমি কিতা বাপ মরি গেছি নি? ও আচ্ছা, আপনে আপনার কথা কইরা নি? ইনো সমস্যা কিতা? আপন ভাই অইয়া তুই ইতা কিতা মাতরে, তুই বুঝরে নি রে মইনুদ্দিন? আমি বুঝিয়াউ মাতিরাম আফা, ইতা সুযোগ আতছাড়া করা ঠিক নায়। হ্যাঁ, অউ দেখো তুমরা, হে অইলো বুঝরা ঘরর ফুয়া, আইয়াউ বুঝিলাইছে, আমার আপন সাক্ষাৎ হালায়। বুঝতাম না কেনে, বালা কাম কে না বুঝে। এই, ইতা বালা কাম নি? আমি হতিনর সংসার করতাম, আর তুই ভাই অইয়া কইরে নি ইতা বালা কাম? হায় রে হায়, এক মাত মাতো, হতিনর সংসার পাইতায় কই? হতিন তো থাকবো লন্ডন, আর তুমি কই থাকবায় বাংলাদেশ। দূর, দূর, দৃশ্য লম্বা অই যায়। আইজ কুনু থাকউক, আয় রে ভাই, আয়, কুন্তা খাইছত না, ঘরো আয় আমার হালা। আয়, আয়, আয় রে ভাই, রে ভাই, তুই দেখ। এই, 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 মনাই মিয়া, আনামাতি যাস কিতা কি? আমারে চিনস না নি? না তো মন্তাজ আলী ভাই, তুমারে তো ঠিক চিনলাম না। তোর মাঝে আলুর দুষ নি, হে? চিনস না তে মন্তাজ ভাই কইলে কিতার লাগি? হায় রে হায়, অত মাত না রে বা, তুমি কুন মন্তাজ আলী ভাই, পরিচয় দেও। হউ যে 1750, মনে পড়ের নি অখন? হ্যাঁ? 1750, 1750। মনে পড়ছে, মনে পড়ছে। তুমি তো আমার পাত্র মন্তাজ ভাই, ঠিক না নি? ইয়ার্কি বাদ দেও মিয়া, আমার খবর কিতা কও? হুনো মিয়া, 1750, তুমার তো মারাত্মক সমস্যা আছে। কিতা কিতা? আমার আবার কিওর সমস্যা? বউ নাই, বাইচ্চা নাই, বয়সও একবারে নাই, কম ইয়ং টংটনা। সমস্যা অইলো গিয়া, তুমি তো অতিরিক্ত লাম্বা বা, বুঝছো নি, হাফর লাখান। লাম্বা তো আরো বালা বেটা, লাম্বা বেটাইন্তরে ম্যাডাম অকলে বেশি পছন্দ করইন, লাইকও করইন, বিলিভও করইন। কথাখান ঠিক অইলে তুমি তো মিয়া বেবাটর লাম্বা। যেমন? যেমন ধরো, তুমার আটুর নিচ পর্যন্ত ঠিক আছে, আর আটুর উপর পর্যন্ত তুমার ঠিক নাই, যেমন আড়ুয়া লাম্বা। হ্যাঁ, আড়ুয়া লাম্বা, ইটা আবার কুনটা বে? ইটা তো আমি চিনতাম না, কিন্তু ম্যাডামে উঠিয়া কইছইন, তুমার লাখান লাম্বা আড়ুয়া মানুষ পানিত পড়িয়া মরার সম্ভাবনা আছে, ফেরাউনর লাখান। ইন্না লিল্লাহ, ই কিতা কস বে মনাই মিয়া? আমার নু ডর হারাইয়া দিলাইলে ভিতরে। ডরর কুনু কারণ নাই, মিস্টার 1750, এরে হুনো, টেকা কিছু বাড়ানি লাগবো, আর বাকি কাম করিয়া দেওয়ার দায়িত্ব মনাই মিয়ার। আইচ্ছা, বাড়াইয়া চাড়াইয়া মুট কত টেকা দিলে অইবো তোরে? কটাই ভাইয়ে কইছইন 12 লাখ, তুমি এক 14 লাখ দিলাইও। হায় রে হায়, কুনু সমস্যা নাই, ইতার লাগি মন্তাজ আলীয়ে ডরাইতা নায়, আরো 4 ডিসিমেল দরকার অয় বেচিলিমু। তে আর অখন মনে মনে কবুল পড়িলা। কবুল যে পড়তাম, এর আগে আমার একটা প্রশ্নর উত্তর দে। বেটারি প্রশ্ন করইন জনাব। আমার নিলে 1750, বালা কথা, অইলে অনলাইনো আমার নাম দেখায় না কেনে? হায় রে আল্লাহ, লগে লগে দেখাইতো নায় মিয়া, বুঝছো নি? 13 দিন বাদে দেখাইবো। দেখিস, বাদে কিন্তু হ্যাঁ করিস না। যাও মিয়া, তুমার লগে মাতারও সময় নাই, বুঝছো নি? এক সপ্তার ভিতরে টেকার ব্যবস্থা করো, বুঝছো? আর নাইলে কইনা আতছাড়া অইযিবো, বাদে আমারে দুষিতা পারতায় না রে বাবা রে, বাইরে যাই আর কি, যাই আর কি। আল্লাহ, ও সোনা মাই গো, ঘটক অকলর অত দাম বাড়ে, কটাই মিয়ারে পাইয়া তার বুঝা যায় ডিমান্ড বাড়ি গেছে। আচ্ছা রে বেটা। কই যে গেলা? আমি কই গিয়া তুকাইতাম অখন? কিতা বেটা রুবেল? পাইছস তুই তোর বাপরে? না গো আম্মা, আস্তা গাঁও তুকাইয়া আইছি, কুনুখানো পাইছি না। ইতা সবতা করার আমার ভাই মইনুদ্দিনে। ই কিতা কও আফা? আমি আবার কিতা করলাম? তুই সাহস দিয়া দিয়া বুড়ারে ফর্মো তুলিলছস। হায় রে হায়, আমি এমনে একটু ফাম দিলাম, যাতে তান ভিতরর সব কিছু খুলিয়া কইন আমারে। অয়, অখনো হকলতা পাইছস নি খবর ভিতরর? সকাল থাকি তো বাড়িতউ নাই। কুনতা বুঝলাম না গো আম্মা। ওগো, ছোট আম্মারে লইয়া বাগাউগা মারলা না কিতা? চুপ কর বেহায়া। বাপ থাকি বেশ বালা উলা অইতায় নায়। রাগ করিও না আফা, বাগনার কথা কিন্তু একেবারে ফালানির মতো নায়। তুমার যে জামাই গো বইন। অত মাত নায়, চলো দেখি বাড়ি চলো। ও আম্মা, তুমি আর চক্কর দিয়া লাভ নাই, তুমি যাওগি বাড়িত। আর আমরা দেখি আরেকবার তুকাই, কুনুখানো গিয়া পাই অইনি দেখি তানরে। কই তুকাইতায়? কই পাইতায়? আর কুন জাগাখান রইছে তুকানির বাকি? আমার মনো কয় বিয়া করি লন্ডন লন্ডন গেলা গি নি। উবাও, উবাও, একটা ফোন আইছে, দেখি আব্বা দিলানি। দুর বেটা, তোর বাপে অইলে কাট। না, ই লগর এক। এই, মোবাইল তো, আমি কিতা কইছি বুঝছত নি? বুঝছি রে বা মামু, আমিও তো অখানউ প্রথমে কইছলাম, কেউ পাত্তা দিলায় না। এক কাম কর, কটাই মিয়ার গায়েবি জানাজা পড়িলাই। এই চুপ কর। এই ফুড়ি ইগু কার বাড়িত থাকে তুমরা জানো নি? ইগু টাউনো বাসা ভাড়া দিয়া থাকে। আর হুনছি সপ্তাত 2 দিন মনাই চাচার বাড়িত থাকে। না কিতা তাইর বাসাত গেলাগি, পিছ লাগিয়া লাগিয়া। তো গেলেই কিতা অইলো? যাউক্কা না, লাত মুখো খাইয়া এমনেউ ফিরিয়া আইবা। খাইলে কও কিতা? খাইয়া কিবান হারছইন? দেখো কুনুগে বান্দিয়া ফিটে উড়িয়া কিবান ফেসবুকো পোস্ট করিয়া হারছে, তুমার মোবাইল লগে নি? কথাখান খারাপ কইছত না বেটা, অউ তো অইতো পারে। ওয়াফা, তুমার টাচ ফোন লগে নি? তুমরার তো খুশিউ লাগের, বুড়া মানুষ আস্তা দিন ধরি বাড়িত নাই, খাইছুন কি না খাইছুন আল্লায় জানে। বুড়া বেটার লগে মায়াও আছে আমার। তুমি আর খিজালতি করিও না রে বা, আব্বা ইলা যাইন মাঝে মাঝে, গিয়া আস্তা দেখবায় নিখোঁজ, বাদে আবার ঠিকউ আইন। যাও। মজুর দোকানো দেখতাম নি গিয়া। চলো দেখি গিয়া। হ্যাঁ? চলো। অনো তো বইতা পারো। আগে রে বাবা ভাত খাইলে আয়। সব বায় মাছ রে বাবা। হায় রে হায়, ফজরর আগে কই থাকি দেখো গুয়াই। গেলাম fast food finger দেওয়াত, ফিঙ্গার আর কই দিতায়। এরে কটাই ভাই, হ্যাঁ? তুমি অন্য বন্য নি, আমি আর ম্যাডামরে লইয়া তুমারে তুকাইরাম। আল্লাহ, সরি ম্যাডাম, এরে, আমি গেছলাম কি fast food office finger দেওয়াত। আমার কিন্তু টাইম কমি গেছে বাবু। আমারও বাক্কা দুশমন বাড়ি গেছইন বাবু, এরে না, তবে পারতা না, কটাই মিয়ার আটকানির মতো কুনু বেটায় নি সংসারো জন্ম নিছইন না। আচ্ছা, বাদ দেইন ইতা। ডার্লিং, বাড়ির খবর কিতা? এরে, সবতা ঠিক আছে, খালি রুবেল আর তার মা এক নম্বর শত্রু। অইলে আমার হালার মন বড় ভালা আছে। ও আচ্ছা, ওকে, হালা কইতে আমার একটা জিনিস মনো অইছে। হুনলাম আপনার হালা বলে যে handsome. Pure handsome, ইগু তো আইবুড়া। What is the আইবুড়া? আইবুড়া is দাড়ি পাকনা, মুছ পাকনা, থুড়া থুড়া। ও মাই গড, অত সুন্দর ইংলিশ তো আমার জীবনেও হুনছি না। ওহো, সব আল্লার দান, গড গিফটেড। হ্যাঁ, এক ইংলিশ মারলায় রে ভাই, এরে হুনো, যেতা জানো না, অতা এমনে সেনাইও না। এরে হুনো, আইএলটিএস করছি মে। আচ্ছা, ওকে, এখন ইতা মাত বাদ দেইন, এখন আমরা কামর মাত মাতি। মাতইন ম্যাডাম, কিতা মাতিতা? এরে হুনুক্কা, please talking now. Talking অইলো, 6 লাখ টেকা কুন দিন দিবা? টেকা দেওয়ার 20 দিন পরেউ ফ্লাইট। ফ্লাইট ঠিক আছে, ফ্লাইট লাগি চিন্তা না, কিন্তু ওই যে রুয়েল ম্যারেজ, ইটা কুন দিন? টেকা দেওয়ার 72 ঘন্টার পর, আফটার টু 72 ঘন্টা। কেনে, কেনে? 72 ঘন্টা পরে কেনে? 72 ঘন্টার পরে অনলাইনে অ্যাক্টিভ দেখাইবো, এরপরে বিয়া। তে তো আর কুনু সমস্যা নাই, আমি গেলাম, টেকার ব্যবস্থা করিলাই। যাও, তবে সময় খুব কম, মনো রাখিও বাজান। আচ্ছা ম্যাডাম, চলিলাম। Good bye. Good bye, প্রেমিকা, কদিন বাদে স্ত্রী। হে রুবেল নি বেটা, লগে কে? তানরে তো চিনলাম না কুনুদিন। তানরে চিনার কথাও নায় বা, তাইন অইলা আমার মামা মইনুদ্দিন বেপারী। তাইন যে বেপারী কইলে, আচ্ছা কছাইন কুন মালর বেপার করইন তাইন? তাইন তো বা সব মালর বেপারী, কিন্তু যারে ধরইন, তানরে টাটা ফালাইয়া মারইন। দেখতে নু চকিদারর লাখান লাগে। দূর মিয়া, চকিদার লাগের। সারা দুনিয়ার মানষে আমারে কয় পুলিশর লাখান লাগের, আর তুমি কইরায় নি আমারে চকিদারর লাখান লাগের। যেতায় কইন তোরে পুলিশর লাখান লাগের, আমার মনে লর ইতায় জীবনেও পুলিশ দেখছইন না। অত মাত কেনে রে বা চাচা, তাইন মেমান মানুষ, একটু সম্মান দিয়া মাতো। বেটা রে, ও বেটা, 1750-এ নু ঘটনা ঘটাই দিছে, নাইলে তোরে আর তোর মামুরে নানি আর তোর বাপরে খাইয়া জেলর ভাত খাইলাম অনে মন্তাজ আলিয়ে। আতখান বরানি লইও না কিন্তু, অউ মাত্র ডেটল সাবান দিয়া আতখান ধইয়া আইছি, বুঝছো নি? 2 দিন বাদে লন্ডন যাইতাম রে বেটা, নাইলে একটা খেলা দেখাইলাম অনে, আসল রূপ মন্তাজ আলির আইজু দেখিল্লায় অনে। ও বা চাচা, তুমি অইলায় বাপর লাখান মুরব্বি চাচা, যাওগি ইন থাকি, আর ভালা লাগের না। এই, এই, হুমকি দিলে না কিতা রে? হুমকি দিত কিতা? টেঙ্গো ধরিয়া দেখতায় নি ইটা মারি ফালাইতাম। দেখরায় নি বে, ইংলিশ ম্যাডামরে চিনাইয়া কটাইর গেছ থাকি আনায় হকলটি এক অইগেছইন। ইংলিশ ম্যাডামরে চিনাইয়া লইয়া আইছো নি তুমি? জি অয়, জি অয়, আমি কটাই মিয়া থাকি 2 লাখ বলন। মাশাআল্লাহ, বাঁচাইলায় মুরব্বি। কিওর বাঁচাইতা? তান মাত সঠিক অইবো করি আমি বুঝিয়ার না। আরো দুইটা দিন পরে বুঝছো নি, মন্তাজ আলী www.google.com-ও সার্চ মারিও তো সবটা টের পাইবায়, আসমান না পাতাল। আমি বুঝলাম না, ই গাঁওর সব বুড়াইন কিতা পাগল অই গেছইন নি? সব পাগল, কেউ পাগল রূপ দেখিয়া, আবার কেউ পাগল অইছে গি হুনিয়া, আর মন্তাজ আলী অইলা গি পাগল ডাইরেক্ট গলাত ধরিয়া। দেখি রে বা হরো, খামোখা ঝামেলাটা করিও না। ও মামু, আও রে বা। ইয়ে, মামা আইছইন কার দেও, আর ভিতরে থাকি দুই কুয়া কাটল দেও। কি কারবারি মাত মাতিয়া গেলা। 2 দিন পরে মন্তাজ আলী google.com-ও সার্চ মারি পাইবা মন্তাজ আলীর হকল তথ্য। যাইরা। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। লগে কে? তোমার ফুড়ি নি? Not never. তাইন অইলা গি English madam, student pass করিয়া লন্ডন যাইরা। ও, ও ফুড়ি নি, সব কারবারর মূল? জি অয়, জি অয়, তাইন আপনার হবু সতিন। Hi, Appi. How are you? চুপ কর বেহায়া ফুড়ি। এই, এই, ই জোয়ান জোয়ান অত বেটাইন দুনিয়াত থুইয়া তুই খালি বুড়া অকলতর পিছ ধরছ কেনে, মাথা খাইরে কেনে? What? আহা, আপ্পি, রাগ করবা না, কুল, কুল। অ্যাকচুয়ালি, বুড়ারে তুরা মনো করবা না, বুড়া অইলো গুড়ার বড়। ও আচ্ছা, গুড়ার বড় নি? তে তো আত্তিগু বিয়া করতে বেটি, ই ফাটাইন্তর পিছে ঘুরস কেনে? আপ্পি, তুমি রাগ করলায় না কিতা গো? আবো মাতস নি বেটি? আচ্ছা কছাইন, দুনিয়াত অত মানুষ থুইয়া তুই আমারে কেনে বিপদি বানাইরে? ইকটা আপনার বিপদ নায়, ইকটা আপনার ভাগ্য। Your good luck, sister. আহা, ভাবি হুনউক্কা। কটাই ভাই যুদি লন্ডন যাইন, তাইলে আপনে আর আপনার ফুয়ারও আশা আছে বিলাতি মাটিত ফাড়া মারার। হাছা নি? আচ্ছা রে বা মনাই ভাই, হুনো চাইন। ইখান যুদি হাছা অইয়া থাকে লন্ডন যাওয়ার ব্যাপার, তে ইয়াং ইয়াং ফুয়া আছইন, জোয়ান জোয়ান ফুয়া আছইন, অতা তুকাইতা। বুড়া বুড়া বেটাইন্তর পিছে মরইন কেনে? হায় রে গো ভাবি হুনো, বুড়া বেটাইন্তর আগ্রহ বেশি। তাছাড়া বুড়া বেটাইন্তর বুঝছো নি, সংসারর অভিজ্ঞতা আছে। তুমি রায়বার নামর কলঙ্ক মিয়া। জি না, আমি সংসার গড়ার কারিগর। তুমি সংসার ভাঙ্গার মেশিন। আল্লাহ মাবুদ রে ভাবি হুনউক্কা, সংসার ভাঙ্গার মেশিন নায়, কইন উঠিয়া ডলার পাউন্ডর মেশিন, মিস্টার মনাই মিয়া। চাচা, তুমি রাগ করিও না, আর বাদ দেও। তাইন অইলা গিয়া গ্রামর সহজ সরল মহিলা, তাইন অততা বুঝতা না। ঠিক বলেছো ম্যাডাম আম্মা, এখন না বুঝলেও পরে বুঝবা। ওই, ওই, আমিও তুমাতানরে বুঝাইয়ার, তুরা সবুর করো। আমরারে তুমি কিতা বুঝাইবায় গো ভাবি? আপনার রিমোট আমরার আতো, না কিতা কই madam? Of course. Okay, by the way, মনাই চাচা, এখন ইনো টাইম লস করি আমার কুনু লাভ নাই। আমরা এখন যাইগি। ওই গো মাই, লেট গো লেট। আও। ফুট গো ফুট। বাই। এখন নমুনা। এরে হুন কটাই মিয়া, আইজ তোর লগে আমার হিসাব নিকাশ আছে, হিসাব নিকাশ করিয়া তো অন থাকি তোরে ছাড়মু। এই ছাগি বাইচ্চা মন্তাজ আলী, তুই আমারে দেখিয়া খালি বে বে করস কেনে? আমারে কিতা তোর মা মনে অয় নি? খরাপ খানোর। বুড়া রে, বেত্তমিজি মাত মাতিস না, নাইলে মন্তাজ আলীয়ে দেখাইলিমু বাঘর বাইচ্চা না ছাগি বাইচ্চা। এই সেকুরা ফুয়া, তুই আমারে চিনস নি? আমি কটাই মিয়া, তোর লাখান কত ফুয়াইন্তরে গাটুয়া বানাইয়া ঘুরাইছি মে। হিতা হিসাবো যাইও না মে, পাকিস্তান পিরিয়ডো মন্তাজ আলী বউত বড় এক বেটা আছলা, ডাইরেক্ট আইয়ুব খানর চেলা। এই, এই, খবরদার কইলাম, কইলাম তো ই গুলামর নাম উচ্চারণ করবে না, নাইলে 71-র যুদ্ধ কিন্তু তোর পিঠিত ঘোষণা করি দিমু আরবার। পুরান মাত বাদ দেও মিয়া, নতুন কইন্যা, নতুন মাত মাতো। এই, মাততাম নায়, তাইন অইলা গি আমার পুরান প্রেমিকা, পুরান ওয়াইফ, তোর লগে কিওর মাত রে, পরপুরুষর লগে, খরাপ খানোর বদমাশ। 1750-র কসম করি কইলাম, আর যুদি ম্যাডামর নাম লইবে, হয় তুই খুন অইবে, নাইলে আমি খুন। এই 1750 মন্তাজ আলী, এরে হুন, হরিয়া যাগি সামনে থাকি, নাইলে ফালমারি যেমনে কান্দো উঠমু, তখন তোর আইয়ুব খান টিক্কা খান কুনু খানে অইয়া আমারে লামাইতো পারতো নায়। আগলস বই রইমু, বুঝছত নি? বাদে বইয়া বাড়িত নেওয়া লাগবো বা হালা। হুমকি দিও না মিয়া, এইন অইলা গি মন্তাজ আলী উজ বলুয়ান, বাঘ মামা থাকি আরো বড়। আছাইলে, এরে হুনুঙ্গা টিকটিকি খানোর। এখনো যুদি ফিট উদলাই, বিলাই রাস্তা ডুবা করিয়া দেখাইতাম পারমু। চ্যালেঞ্জ করস নি আমার লগে? কিতা, কিতা কইলে রে? আর কিন্তুক মন্তাজ আলীর ধৈর্যর বাঁধ ভাঙি গেছে। দম ল রে বুড়া, বার থাকি বন্দুক লইয়া আই। দূর, দূর। এই, তুই বন্দুক পাইতে কই? আস্তা জীবন বাজারো পানি বইলে, বুঝছস নি? আল্লাহ, 1750 খানোর। আয় দেখি, কই থাকি আইতে পারস। এই ফুড়ি, জাগা তুই ভাই এক ফাড়া লড়াইস না। What? What is this? ইটা কোন ধরনের বিহেভ? তোরে বউত দিন ধরি তুকাইরাম। হোয়াট? আমারে তুকাইরা? ও মাই গড, আমারে কেনে আপনে তুকাইতা? আর আপনে কে? আত্তির ছুটো, বাঘর বড়, লুয়া থাকি আরো দড়ো মইনুদ্দিন। অ্যাকচুয়ালি ইতা পরিচয় দিয়া কুনু লাভ নাই। আমি made in England, মানে লন্ডনি ডায়মন্ড। হুনো বাইনচিকরার ফুড়ির মাত। চুপ কর বেটি, তুই চিনস নি তাইন কে? এই রাবিশ ফুয়া, আমি তানরে চিনার কুনু দরকার নাই। তুই আমারে চিনস নি? আমি তোর কিউট মম। একটা কিচ্ছু করো, নাইলে ফুড়িরে আমি মার্ডার করি দিমু। হ্যাঁ, বাগনা, অত তার যাইও না, আমি দেখরাম। এই ফুড়ি, তোর উদ্দেশ্য কিতা কছাইন? আমার উদ্দেশ্য? আমার উদ্দেশ্য অইলো গিয়া কটাই মিয়ারে বিয়া করিয়া লন্ডন গিয়া সংসার করতাম। দূর বেইমান, বাটপার, তোর সব খবর আমার কাছে আছে। ওবা মামু, তে আর অপেক্ষা কররা কেনে? পুলিশ কল করো। বাহ, আমার ফুয়ার তো যে সাহস। বাহ বেটা, তুমার সাহস দেখিয়া আমার যে ভালা লাগছে। মাই কিউট বয়। ও মামু, ও হুনো চাই, তাই বুলে আমার আম্মু। অ্যাকচুয়ালি, তাইনরে হুনাইয়া লাভ কিতা? ইখান তো আমরা মা-পুতর ব্যাপার। এই ফুড়ি, ফাইজলামি করিস না। কই গাঁও ছাড়িয়া যাইবে না যাইতে না, হে? অবশ্যই আমি গাঁও ছাড়িয়া যাইমু। ই খেত গাঁওত কে থাকতো? অবশ্য আমার একটু সময় লাগবো, জনাব। এ ফুড়ি, তুমি জানো নি কার লগে মাতরায়? জানো নি তাইন কে? আত্তির ছোট, বাঘর বড়, মিস্টার উট। Tata, by, C you. আত্তির ছোট আর বাঘর বড়, তুমারে তো বাদ 1 টেকার ফুড়িয়ে 2 টেকার দামও দিল না। দিব, দিব বাগনা, সামান্য অপেক্ষা করো। ও মামা, ও ফুড়িওগুরে তুমি বিয়া করিলাও, তো সব সমস্যার সমাধান অইযিবো। হে, বালা কথা মনো করছো, দেখি একটু চিন্তা করি। কুন্তা করলে রে বা সকাল করো, দেরি করলে আব্বায় দুর্ঘটনা ঘটাই দিবা। না, কথাখান ঠিক কইছো তো অবশ্য, কিন্তু ফুড়িটা বেশ সুবিধার মনো অয় না। আচ্ছা বুঝছি, তুমিও রে বা নার্ভাস, ইনো উবাইয়া রইদ খাইয়া লাভ নাই, চলো না আগুয়াই। নার্ভাস খাই নিলি। তে? আমারে নার্ভাস কিতার দেখলে তুই? তুমারে 1.5 টেকারও দাম দিল না, নার্ভাস আছে, দাও রে বা। আমারে দাম দিছে না নি? তো দেখ কিতা করি, না, সাহায্য। আমি যেদিন হইতে এলি গো, আমার পাগল মনে লয় না, মনে লয় না। এ মনাই, এই, উবা, উবা, তোরে পাইছি, বড় ভালা অইছে। আচ্ছা, কও মন্তাজ আলী ভাই, কিতা কইতায়? এক নম্বর কথা অইলো, আমি আছলাম মরার চিন্তাত, তুই আবার ডাইভার্ট করিয়া আমারে বিয়ার টেনশনো ফালাই দিলে। এরে মন্তাজ আলী থিরোগা, আর দুই নম্বর কথা কিতা কও চাই? দুই নম্বর কথা অইলো, আমি মুরব্বি বেটারে লুঙ্গি পাঞ্জাবি ফিন্দাইয়া, বিলাতি কইন্যার আশায় শার্ট প্যান্ট ফিন্দাইয়া রাস্তায় রাস্তায় ঘুরাইরে। নাম্বার 3। 5 লাখ টেকা নিলে, হে, সপ্তার মাঝে বিয়া করাইবে কইয়া, অইলে কিন্তু। আর কিন্তু মারাইও না মিস্টার 1750। হেই দমলো, দমলো, অউ আরোকটা কথা মনো অইছে, আমার আরো 1750, অউ মোট কত অইলো? সবতাউ ঠিক আছে, বুঝছো নি? টেকা ইগুন এমবাসিত জমা দিলাইছি, খালি বাকি রইছে অনলাইন। অনলাইনো যদি অ্যাক্টিভ অইযায়, তাইলে লগালগ বিয়া তুমার। অনলাইনো, অনলাইনো? এই, কুনদিন অ্যাক্টিভ অইতো তোর অনলাইনো? আশা করি দুই এক দিনর ভিতরে অইযিবো, কিন্তু অনুরোধ, কটাই মিয়ারে ইতা বিষয়ে কিচ্ছু কইও না। তোর মাথা খারাপ নি? তারে কইলে বেড়া লাগাই দিবো, ইখান আমি বুঝি না নি? সাব্বাস, সাব্বাস মন্তাজ আলী ভাই, লন্ডন যাওয়ার আগেও তো দেখরাম তুমি ব্রিটিশ বিল অইগেছো। না, হি অইছে, তবে আরোকটা কথা রে মনাই, তোরে দি আমার বিশ্বাস নাই, তুই তো আবার কটাইর গেছ থাকি টেকা উকা আনছত না তো। না, না, কটাই মিয়া পিছে পিছে আটিরা, বুঝছো নি? তানরে আমি পাত্তাও দিয়ার না। দেখিস, জমি বেচিয়া কিন্তু আমি টেকাগুন তোরে দিছি। আহা, মন্তাজ আলী, অত সন্দেহ যদি তুমার করিয়া থাকো আমারে, বুঝছো নি? তাইলে তুমার টেকাগুন ফিরত নেওগি, কুনু সমস্যা নাই, কটাই মিয়া তো আছে। দূর যা, তোর উপরে অগাধ বিশ্বাস। অইলে আরোকটা কথা, ও মনাই। ই ডায়েরি খান মেলাই রইলা এখানে, কও মিয়া কিতা কইতা? না, অখানউ কইরাম, টেকা পয়সা দেওয়ার পরে ম্যাডামরে তো বেশ দেখা যায় না কেনে রে? এরে হুনো মন্তাজ আলী থিরোগা, ম্যাডাম বর্তমানে রেস্টো আছইন, বুঝছো নি? কারণ অইলো গিয়া তুমি মন্তাজ আলীর লগে বিয়া অইগেলে ম্যাডামে তো আর রেস্ট লইতা পারতা না। ও, অউ কথা নি, তে কইছ আস্তা দিন বেড রেস্টো থাকতা, মন্তাজ আলীর কুনু আপত্তি নাই, তান ছবি আবার আমার অন্তরো গাঁথা আছে। ওকে, তে এখন আমি গেলাম, পরে কথা হবে। আচ্ছা, যাও, যাও। আমার পাগল মনে লয় না ঘর বাড়ি, শ্যামল সুন্দর রূপ আমি কেমন। এই, ও বা চাও, তুমি মাতো না কেনে? তুমি ঘরর টেকা এগুন কিতা করছো? কইতাম না। আমার টেকা আমি কিতা করছি না করছি, আমি কেউরে কইতাম না। কইতাম না। অতা মাতলে অইবো নি? 1-2 টেকা অইলে এক কথা, 5 লাখ টেকা। হায় রে হায়, 5 লাখ টেকা দুলাভাইর গেছে, এমন কিচ্ছু গেছে না, তাইন অখন পাউন্ডর হিসাব মিলাইরা। ও হুনছো নি অখন? আরো কতদিন বাদে খালি পাউন্ড গনবায়, কত পাউন্ডে কত টেকা। তুমার পাউন্ড তুমি গনো। আমারে বিদায় দেও, আমি আমার বাপর বাড়ি যাইতাম গিয়া। কেনে, কেনে? ইনো থাকতে তুমার কিতা সমস্যা? খালি বাপর বাড়ি যাইতায় গি? তুমি চিন্তা করলায় কিলা আমি অউ কইনার লগে মিলিমিশি সংসার করমু? ও কান্দি, এরে হুনো, কইনা ইগু ইনো থাকতো নায়, তানরে লইয়া তো আমি লন্ডন যাইমুগি। যাইবায়, যাইবায় লন্ডন, ফুড়িগু যে বাটপার, আর মনাই তো আরো তিন ডাবল বাটপার বা। বাবা, যাও, টেকাগুইন লইয়া গিয়া কারে দিছো। টেকা আর পাইবা নি, টেকার কাম শেষ, মনাই বেটায় পাইছে। ও হুনো তার মাত, তুমি কিতা বুঝলায় মিয়া রে? হুনো, খালি 72 ঘন্টা যাউকগি, 72 ঘন্টা বাদে দেখবায় লন্ডনর অনলাইনো মাঝে আমার নাম, আর 72 ঘন্টা পরেউ আমার বিয়া। আমি মামলা করমু তুমার উপরে। আমার অনুমতি ছাড়া তুমি বিয়া কিলা করো আমি দেখিলাইমু। ইতা বিয়াত অনুমতি লাগে না গো ধন। এরে, ইতা অইলো বিলাতি বিয়া, বুঝছো নি? যাকে বলে রুহেল ম্যারেজ। এ, দুলাভাই, রুহেল ম্যারেজ কিতা? মামায় বুঝছো না নি? রুয়েল ম্যারেজ অইলো পাগল ম্যারেজ। পাগল অওয়ার একটু আগেউ ম্যারেজ করা লাগে। ঠিক কইছস রে বাবা। পাবনার টিকেট একটা রেডি কর, সময় অইগেছে। এরে, 72 ঘন্টা কিবা অইগেছে। এক কাম করি, আমি একটু চাই, বুঝছো নি, কম্পিউটারো একটু চেক করিলাই, আমার এই যে অনলাইনো আমার নামটা উঠছে নি। শেষ গো, শেষ গো আফা, তুমার 5 লাখ টেকার আশা ছাড়ি দেও, আও ঘরো আও, ঘরো আও। করতাম কছাইন, কপাল আমার রে ভাই। মধুর মধুর কথা কয়া চিত্তে দাগা দিলে, হায় রে প্রাণের বন্ধু আঘাত দিয়া। হোয়াট? চাচা, স্টপ! আপনে যে সুন্দর গান গাইয়া গাইয়া আটরা, আর আমি টেনশনে মররাম। আপনে ইতা বাদ দেইন, কাজর মাত মাতইন। আর কামর মাত কিতা? কটাই পাস, মন্তাজ আলী পাস, 10 লাখ ইনকাম। ইখান তো তুমার জানা আছে, ম্যাডাম। ইখান তো ঠিক আছে। অইলে এখন কিতা করতাম অখান কইন। এখন আর কিতা করতায়? অনলাইনো টেকা জমা দিলাইছি। তুমার নাম রেজিস্টার অওয়ার আগ পর্যন্ত অপেক্ষায় থাকো। মানে? টেকা আপনে কই জমা দিছইন? কেনে, ব্রিটিশ এম্বাসিত জমা দিছি। আমি কুনু ভুল করছি নি, madam? What? Stop চাচা, স্টপ। আপনে আমার ভাগর টেকা বুঝাইয়া দেইন। এই ফুড়ি, খবরদার, ঝাড়ি মারিস না। যা দিছি বুঝছস, তাও বেশি, বিনা পুঞ্জির ব্যবসা। আপনে অত বড় চিট, আপনার নামে আমি মামলা করমু। এরে হুন, জাল কাগজপত্রত তো তোর স্বাক্ষর আছে, আমার স্বাক্ষর নাই। মামলা তো অইবো তোর উপরে। আমিও কটাই মিয়া আর মন্তাজ মিয়ারে সবতা কইয়ার, একটু দম লও। তারা তুমারে বান্ধিয়া ফিটাইবো, বুঝছো নি? আমি তারারে সবতা কইছি, তুমি টেকা অগু লইয়া ভাগি গেছো। মনাই চাচা, আমিও আপনার সবতা কইমু, আপনারেও আমি বান্ধাইমু বালা করি। তারা আমারে পাইতো নায়, বুঝছস নি? আমার লেঙ্গুড়ার লাগালেও পাইতো নায়। আমি কিছু সময়ের ভিতরে গাঁও ছাড়িয়া ঢাকা শহরে চলে যাব। সিট টিকেট সবতা ওকে। ই আল্লাহ, আমি এখন কিতা করতাম? ও মনাই চাচা, কথা তো ইলা আছলো না বা। বুঝছি, বুঝছি, তুমারে কানাডাত পাঠাইতাম, কথা আছিল আমার হালার লগে বিয়া দিয়া, কিন্তু জানোস নি গো বইন, আমার হালাও নাই। মনাই চাচা, আল্লার গজব পড়বো তুমার উপরে। দূর, দূর, ঘটক অকলর উপরে কুনুদিন গজব পড়তে দেখছস নি? এখন মনাই মিয়া গাঁও ছাড়িয়া ঢাকা শহরে চলে যাবেন। মনাই চাচা, প্লিজ, আমার লগে আপনে ই বেইমানিটা করইন না যেন, please. No, please. Request করো। সরে যা, সরে যা। প্লিজ, মনাই চাচা। হরি যা, মনাই চাচা, হরি যা, দৌড় নাই। মনাই চাচা, প্লিজ, আপনি এই বেইমানিটা হরি যা, হরি যা। চাচা, আমার লগে বেইমানি করবা না। চাচা, প্লিজ, আমার কি সর্বনাশ অইলো, আল্লাহ, চাচা। ও মন্তাজ আলী রে, ও মন্তাজ আলী রে। ও ভাই রে। ও ভাই, ও মন্তাজ আলী, মন্তাজ আলী রে, ও মন্তাজ আলী, টেকা কিবা জলে গেল রে ভাই, অইলে বউ বাইচ্চারে মুখ দেখাইতাম কিলা। মাতিও না বড় ভাই, সুন্দর সান্দর বেটি দেখিয়া বুঝছো নি, আমি নু আমার খেতর জমিন বেচিলাইছি ধান সহ। আমি কিন্তু মনাই বাটপাররে ছাড়তাম নায় রে ভাই। তারে পাইতায় কই, মোবাইল বন্ধ করি ভাগছে। ও ভাই, দোয়া করিও, আমার বউ ফুয়ায় ঠিকও কইছইন, আমার মনো কয় পাবনার টিকেট কাটা লাগবো রে ভাই। কেনে, কেনে, হিনো কিতা? হিনো পাগলাখানা রে ভাই, আমি মনো কয় পাগলি যার বেশি সময় বাকি নাই, সর্বোচ্চ মনো কয় পৌনে ঘন্টা থাকতাম পারি রে। ও কটাই ভাই, তুমার লগে আমারেও লইয়া যাইও, আমার ভিতরে মনো কয় নানি পাগলর ভাবটা আইছে। ও মন্তাজ, পাগলর ভাব যে আইছে, ইখান কিলা তুই বুঝলে? অখন নিজরে আমেরিকার প্রেসিডেন্ট মনো কররাম। হায় রে হায়, আমারও তো মনো অর, আমি মনো কয় ইংল্যান্ডর প্রধানমন্ত্রী অইগেছি, ও বেটিও ঘুমোর বাদে। এই মিয়া, বন্ধ করো, তুমার ই হাসি মানার না, এই হাসিটা আমি দিমু। ও বাবা মন্তাজ আলী, নিজর মনটা একটু শক্ত করো বাবা, নাইলে সমস্যা অইবো, বেমার পড়ি যাইতায় পারো। দুরো মিয়া, আমি বেমার পড়লে আমার আমেরিকা চলবো কিলা? এই রাজ্যত আমার কত কাম, কত কাম। তে এখন কিতা করতায় বাবা মন্তাজ আলী? দুরো মিয়া, ছাড়ো। আমি এখন আমেরিকাবাসীর মাধ্যমে একটা বক্তব্য দিব ইংলিশে, ভাষণ। কিতা কইলে রে ইংলিশে? ও মন্তাজ আলী। আর হ্যাঁ হ্যাঁ মারাইও না। My dear people of America, fasting, fasting, nasting, masting, my dear people of America, fasting, masting. ও দেখছইন নি কিতা অবস্থা অইছে? খানোখা ভুল মানষর লগ লইয়া ভুল পথে আটবা না, নাইলে দেখবা কিতা জানইন নি, মন্তাজ আলী আর আমার লাখান আটবা আর কানবা।